สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของน้าทิด เป็นเลขเพื่อนบ้านฝั่งลาวนะครับ ให้มาแล้วนะครับ ด่วนๆ เพิ่นว่าฝันดีงวดนี้ ฝันเป็นคุณครูมาเขียนเลขให้ใส่กระดานดำนะครับ เป็นเลขตัวใดลองไปติดตามความฝันของน้าทิดกันเลยครับ ครับ สวัสดีครับน้าทิดครับ ครับผม สวัสดีครับ หมอรวยและเอฟซีทุกๆคน มื้อนี้มาตามแนวทางของน้าทิดเป็นเลขเพื่อนบ้านฝั่งลาวเนาะ ลาวพัฒนามื้อนี้ มื้อเช้านี้ลงไปเป็นรัฐบาลไทยเนาะน้าทิด แม่น เพราะว่าอันนั้นฝันแต่มื้อ ยังคืนวันพุธที่ลาวพัฒนาออกแล้ว แล้วเลยขอเลขไทยนะ แล้วอันลาวพัฒนานี่มาขอมื้อคืนนี้นะ โอ้ ไง คนละส่วนต่อ คนละส่วนกัน บ่เกี่ยวกันนี่ ลาวพัฒนา เออ ว่าไง ลาวพัฒนาฝันมื้อนี้ แหม ฝันมื้อคืนนี้ เออ มื้อคืนนี้ แม่น ไทย ขอเป็นขึ้นขอลาวพัฒนานะ ครับ ก็ฝันนี่ ในฝันน่ะเนาะ ครับ เฮาก็มื้อคืนนี่ก็ว่า เออ ขอลาวพัฒนาปู่ย่าเด้อนะ ในฝันเนี่ย มันก็มีเขียนเลขให้เนาะ มันจะเป็นเขียนเลข 64 นะ วางเนื้อสุดไว้ แล้วก็มาข้างล่างก็มาอีก ไอ้เขียนต่อมาอีก บ่แม่น แม่นเรียงกันดิ เขียน 64 30 โอ้ 81 นะ โอ้ เขียนเรียงลงมาเลย แม่น เรียงลงมาเลยดิ เป็นสามคู่ เป็นสามคู่ แม่น เป็นสามคู่แค่นั้นแหละ บ่ได้ว่าเรียงกันยาวพึดเลยดิ น้าทิดไปไหนคือฝันเห็นเลข เว้าละเอียดใช่ไหมนะ ฝันเห็นเลขบ่ ก็คือขอนะ คล้ายๆไปเรียนหนังสือเลยอะ เรียนในนักเรียนนะ ในห้องเรียนนะ ครูก็เขียนกระดานให้นะ ก็เขียนในกระดาน 64 แล้วก็ต่อท้ายมา 3081 นะ ก็บ่รู้ว่าสิจับเรียงจั่งใดเนาะ เพิ่นก็เขียนมาจั่งซี้ เห็นบ่ล่ะ เพิ่นเขียน บ่ได้เขียนเป็นเลขต่อกันเลยนะ เขียนแบบเป็นลายตั้ง ลายตั้งเนาะ เออ ลายตั้งมาเลยเนี่ย 64 3081 นะว่า เออ จั่งซี้เนาะ บาดนี้ว่า ก็คล้ายๆว่าเพิ่นเขียนลายตั้งให้เลยนะ 64 3081 เรียงตรงกันเป๊ะเลยแม่นบ่ แม่น เรียงตรงกันมาเลย นี่สามคู่ตัวนี้ มันเขียนให้ แล้วมันก็วงให้ 64 นะ เออ ในฝันเนี่ยวง 64 30 นะ แต่ว่า 81 เพิ่นบ่วงนะ โอ้ เข้าใจไหม เป็นจั่งซั่นบ่ แม่น อยู่ในกระดาน เป็น เฮาคล้ายๆไปเรียนหนังสือนี่แหละ ครับ ในห้องเรียนนี่นะ ในฝันนะ ในฝันน้าทิด ผู้น้อยผู้ใหญ่ ไม่ก็ผู้ใหญ่แหละเนาะ บ่ได้เป็นเด็กน้อยเนาะ บ่ บ่ได้เป็นเด็กน้อยเด้ แต่ว่าเพิ่นวงให้ 64 กับ 30 นะ วงสีใด เอาก็วงสีแดงเลย วงสีแดงเลยนะ กระดานแหม บ่แม่นกระดานขาวแหม วงขาว เข้าใจบ่ โอ้ วง มันเป็น วงซอก เป็นซอกนะ ซอก ซอกเรียนน่ะ เออ แม่น มันเป็นซอก เพิ่นก็วงให้ วงให้ แต่ว่า 81 เนี่ยเพิ่นบ่วงให้นะ เออ ทีแรกก็คิดว่า โอ้ กะติด กะตี กะสิตัดออกก็บ่แม่นนะ แม่น บางทีมันก็ออก แม่น ตัวเพิ่นบ่วงก็ได้นะ อาจจะเพิ่น ทีแรกก็ย้านมัน สิหลายตัว เพราะมันคือธรรมดามัน เออ เพิ่นเขียนยาวให้นะ เพิ่นนี่ เพิ่นคือเขียนเรียงลงมานะ 64 30 นะ มันก็วงสองตัวแหละ แต่ว่า 81 เนี่ยเพิ่นบ่วงให้นะ ในใจ เจ้า หมอรวยว่าจั่งใดสัตว์ พิจารณาเบิ่งนะ เอฟซีก็ได้ มักตัวใดก็ยังกันนั่นเอานะ เรียกเอาเนาะ แม่น เพราะว่าเพิ่นบ่ได้เรียงให้ แต่ว่าเพิ่นวงให้ซื่อๆนะ 4 3 บ่ได้ 4 81 เรียงให้สาม สี่ตัวห้าตัว คือฝันแต่ก่อนมันก็เรียงให้สามตัว สองตัวนี่นะ อันนี้เพิ่นเรียงกระดานลงมานะ ครับ 64 30 เพิ่นวงให้ แต่ว่า 81 นี่เพิ่นบ่ได้วงนะ บ่แปลงเลขกันบ่ น้าทิดแปลงบ่เลข จักข้อยสิแปลงจั่งใดแล้ว ไอ้ 6 ก็เป็น 9 กัน 9 นำแน่เด้อเนาะ เอาบอกไว้ก็แล้วกันเนาะ บ่เขียนให้ แต่สิเว้าสู่ฟัง แม่น ไอ้ 64 ก็เป็น 94 ได้ ไอ้ 30 ก็เป็น 80 ได้เนาะ แม่น แม่น 81 ก็เป็น 87 ได้จังซี่นะ เออ แต่ว่าให้เอาแบบบ่ต้องหลายตัว ก็คือเอาตามมันเขียนให้เลย เอาพัฒนาเด้อ บอกเพิ่นได้มื้อแลง ตามพัฒนา 64 30 30 81 แม่น ที่เน้นๆ ก็คือ 64 กับ 30 นี่แหละ ที่มันวงให้นะ เพิ่นวงในคลิปในฝันเลยเนาะ แม่น 64 30 ก็บอกเพิ่นอยู่ดอก ก็บอกปู่ย่าเด้อมื้อนี้ ที่ถืกสองตัว หรือบ่สามตัว ถืกสองตัวก็สิได้ไปหาปู่ย่าเด้อมื้ออื่น เอาเว้าจังซั่นแหละรวย เอาเว้าเอาเลยแหละ ว้าย บ่ห่วยแล้ว เว้าทั่วแท้ เอาเพิ่นจังซั่นแหละเนาะ ฮะ เว้าเป็นตาหน่ายแท้ เอาก็เว้าเพิ่นแหละ ปู่ย่าเอ้ยดอก เอามันถืกหน่อยเห็นได้ ถืกหน่อยก็มีหน่อยก็ไปหน่อยเลย ไปหน่อยนฮอดบ่ฮอดเด้อนครพนม เออ เอาก็ FC เพิ่นก็สิซอยอยู่ตั๊ว คันอยากได้เลขไทยอีกอะ อยากได้เพิ่มๆ แม่นๆ แหม เข้าใจบ่ พอได้ค่าน้ำมันก็ได้นะ ถ้ามันออกก็บอกไปจังซั่นแหละ นี่ก็เขียน 64 30 81 วง 64 30 นะ เอาตามนี้เด้อนะครับ เอาตามนี้เด้อครับ 64 30 81 ในฝันน่ะครูวงให้ 64 กับ 30 เนาะ แม่น ครับผม ตามนี้ครับ ผู้ใดมักตัวใดซื้อเด้อนะครับเนาะ พิจารณาเบิ่ง เพราะว่าเรียงเป็นสามตัวสี่ตัวก็บ่เป็นนะ เพราะว่าเพิ่นบ่ได้เรียงให้นะ นาทิตว่าให้มีโชคเนาะ มีโชค มีโชคเนาะ หมานเติมหนึ่งแล้วไป แม่น เพิ่นจะไปเอาอยู่ภูมิให้เลย อยู่ภูมินครพนมของเพิ่นแม่นๆ พี้ล่ะ เลขไทย สิไปขอให้เลย แม่น ไปมื้ออื่นเลยนะ คันออกสามตัว คันออกในภายในสองตัวสามตัวนี่นะ ครับ พี่น้องก็ลอง ปู่ย่าเพิ่นว่าไปเลยนะ เออ พี่น้องก็ลองเลย ก็ลองซื้อเบิ่งแหน่ ซื้อซอยแหน่ หาโชคหาหมาน เดี๋ยวสิไปเอาเลขไทยให้ อยู่นครพนม อยู่วัด หม่องเพิ่นเคยบวชอยู่นะ หม่องเพิ่นเคยแม่นๆ นี่ล่ะ เพิ่นว่าไปนำใดบ่ค่อยผิดพลาดเนาะ มักจะแม่น มักจะได้ตลอดเนาะ บ่ได้ว่าเลขไทยเลขลาว แต่ขอเพิ่นอยู่หั่น แต่ก็ไปขอกับเพิ่นกับที่นะ ครับ ให้เพิ่นหมานนะครับ ซื้อเผื่อแหน่ หาได้ค่าน้ำมันรถซอยกันเนาะ แม่น เพราะว่าข่อยบ่เล่นนะ ครับผม ให้เพิ่นหมาน เพิ่นจะไปเอาฮอดที่ให้เลยนะครับ กับปู่ย่า เดี๋ยวก่อนพากันไปกับนาทิตเพิ่น นาทิตขอลาวสตาร์ออกสามตัวตรงเลย เออ หมอรวยขอไอ้เงินค่าน้ำมันรถก็ได้ค่าน้ำมันรถอีหลี เออ หมอรวยก็สามตัวแตกกัน เพราะว่าตอนนั้นบ่ได้มาลงในที่เนาะ ตอนนั้นบ่อยากลงเลย หนีอย่างเดียว หมอรวย บ่แม่นบ่อยากลง มันค่าเดินทางอยู่ เออ บ่มีเวลาลง ค่าเดินทางอยู่ บ่มีเวลาลงนำนะ มันเดินทางสามจังหวัด สี่จังหวัดเนาะ แม่น มันธรรมดาแหละ เออ บ่มีเวลา ร้อยเอ็ด นครพนม มุกดาหาร อุบลราชธานี แม่น แหละ เอาตามนี้เนาะ หมอรวยเนาะ ขอให้ ครับ FC ทุกคนก็โชคดีเด้อ มันๆ ปังๆ แลง ครับ เออ ให้ได้โชคหมานกันสำหรับเพื่อนบ้านเนาะ จับให้ได้สี่ตัวเด้อพี่น้อง จับสี่ตัว ห้าตัว จับให้มันได้เนาะ เอามาคู่ใดก็เรียงเอา จับเอา เพิ่นวงให้ทีแรกวงตัวใดนาทิต 64 แล้วก็ 30 บ่ แม่น วงสองอันนั่นล่ะ 64 ก่อนแล้วก็มา 30 เพิ่นได้บอกบ่ว่าตัวใดถืกตัวใดบ่ออก บ่บอกว่า บ่ แต่เขียนโชว์เบิ่งซื่อ เออ เขียนโชว์ให้เบิ่งซื่อ 64 30 ข้อยก็มั่นใจ แต่เพิ่นเขียนให้จังซี่นะ เดี๋ยวเพิ่นก็บ่ค่อยพลาดปานนี้นี่ล่ะ ที่เพิ่นเขียนให้อะ แต่ก่อนก็ยังเพิ่นเขียนให้อัน ฝันเห็นรถเห็นลาจังซี่นะ มันก็ส่ำเม็ดตัวเลขเนาะ อันนี้มันเพิ่นเขียนให้ว่า 64 มันก็วง แล้วก็ 30 81 เพิ่นบ่วงนะ ก็มีเลขนี่แหละ สามอย่างนี่แหละ ที่เพิ่นเขียนให้เมื่อคืน ก็พิจารณาเบิ่งเอานั่นแหละ ครับผม โชคๆ หมานๆ นำนาทิตเด้อ ข้อยก็ว่า ครับ ผมก็ว่ามันอยู่ในหั่นแหละ ครับ ครับ พิจารณาใส่ความสามารถไผสามารถมัน ดวงไผดวงมันเนาะ ครับผม เออ อยู่ที่ดวงอยู่ดิ ครับผม โชคๆ หมานๆ สวัสดีครับ ครับ สวัสดีครับผม